還來幫忙你。 哼，你愛幫忙啊？ 著啊！𠊎幫忙你1分錢，你將這錢拿去企在風頭片，看風勢吹來，這个錢就跌下去，順風勢一定包中啊！ 哎，1分錢，老阿伯！老伯，老伯呀，來呀，來去弄哦，走走錢銀去無裝，走走1分錢有啊有好用哦，你也得好去記心中啊，一個嗨呀，老厲害呀。嘿呀囉哩嘿，嘿呀囉哩嘿呀，你都記心中。 為是老伯，將啊將你去喲，𠊎係有心來幫啊忙啊你，你為人為都啊和氣喲，你心紅的出頭，天喲你都嗨呀囉哩嗨，哎呀囉哩哎喲，哎囉哩哎呀，你都出頭天。 這佢个假个。 哎呀，你只要照𠊎个方法去做，阿伯毋會騙你，一定你愛相信𠊎呀。 這个， 著。 好，老阿伯，若錢𠊎暫時正收起來，請問你，尊姓大名，大名大姓？ 這 𠊎啊，討落本哦，𠊎就請你坐大位。 只要你係討靚餔娘轉屋下，𠊎自然會摎你講𠊎个名姓啊。 正經个，老阿伯，𠊎這馬就來試看啊欸。 愛問𠊎何名何姓？哈！哈！哈哈哈哈哈哈！半空飄搖啊，在你邊啊，漫步遊蕩啊，在海岸邊啊，風來仙島啊，水神啊，仙啊，殘破風塵啊，送九天啊，本大仙李純陽，雲遊四海，見知觀音大士，變化凡間美女，為著愛來贊助財團，做頭一樁个好事啊！也無想到，就是賣菜藝，錢丟忒去愛來自盡。乃是修道之人啊，哪有可能見死不救？所以，𠊎救佢賣菜兒，算也是功德一樁啊！也毋過，觀音大士佛法無邊啊！此番賣菜兒，若無得著，敢不是𠊎个功勞全無啊！𠊎心想，趁佢觀音大士無注意時節，𠊎來贈佢賣菜兒一陣清風。哈哈哈哈哈哈！ 𠊎幫菜檔來坐轎啊，變化美人來送人頭啊！得到金錢也不愁啊，免得咧，菜單啊，都有愁啊。阿哥，若个錢呢，夾夾得到來呀。哦，這係。這下有𠊎哦！𠊎啊，賣菜个本錢，今晡日做一擺全部拿來，𠊎摎你得著哦！ 哎，你愛得啊？愛較認真兜仔，莫失了好機會啊！ 喂，賣菜兒啊，今晡日係第三天囉，你若有錢，你就遽遽得過來，啊若無咋，今日過忒，你就無機會囉。 哦，第三日， 係。 𠊎若無得著就無機會哦。 著。 好，你等啊！老阿爸摎𠊎講，騎在風頭得，一下就分𠊎得著。 變！ 哎喲！ 哦，分𠊎得著咧！ 哦，得著啊！哎呀，反正好！ 看法！ 哦，分𠊎刣，分𠊎刣，分𠊎刣！ 麼个？哎喲，又擺咧，又擺咧！哎，又擺咧！哇！𠊎个餔娘，𠊎个餔娘，嚇死𠊎啊！𠊎哦，為什麼𠊎一下子，為啥就變成啊？𠊎个餔娘，𠊎破產咧，留𠊎無路用，想就哦，𠊎就這裡啊，成一死死啊！餔娘，𠊎就成一來死啊！李順良多管閒事，幫助到佢賣菜兒一陣清風，毋過係𠊎錯在先。佢賣菜兒為𠊎飄槓而死，𠊎內心對對佢心生虧欠，這也做毋得，全怪李順良。罷了！好在佢壽命未該終，不如𠊎提掉厥个靈魂，分佢再去出世，待我施法來也！賣菜人醒來。 咦，𠊎乜死忒咧，仰會無事情呢？ 賣菜人。 你還像𠊎看過你哦？你乜分𠊎得著幾隻靚餔娘咩？ 本座真正个身份，就係南海觀世音。 哦！你係觀世音菩薩，仰般會在萬華山變成个美人呢？ 本座因爭這个菜檔，愛坐洛陽橋，所以𠊎變化美人，愛受眾人贊助金錢。 哦。 是萬萬想不到你賣菜人，因此為𠊎投江自盡。不過，所以𠊎對你虧欠，提掉若个靈魂，愛分你再去出世。 𠊎無愛，𠊎無想過做人咧。𠊎在世間恁痛苦，父母親早早就來死，賰𠊎孤苦伶仃，做个賣菜。現在𠊎所有个錢全部摎你得忒咧，𠊎無想愛做人咧。 人生本來就有苦有樂，你呢，若毋去出世，但是若偏偏壽命未該終，一切因𠊎而起。賣菜人，你若肯去出世，你有麼个要求，𠊎全部答應你。 真經个？ 係。 哦，𠊎若係出世，有麼个要求，你全部答應𠊎哦。 任你要求。 啊，觀音菩薩啊！將𠊎出世真可憐，面貌生來無人緣，望得菩薩從我願啊，從我願，變化凡間美少年。 若个第一願，𠊎答應分你出世，白面清秀个美男子。 啊？ 第二願呢？ 人生最苦係無錢，若係做官就有權，這係𠊎个第二願，若能得水笑連連啊！ 簡單。既然𠊎分你出世留氣，不但面目清秀，還係有錢人个子弟，以後一舉成名，高中狀元。 哦，真个呢？ 係。 第三願菩薩啊！𠊎會看破來是非，只為山上个美人，但願分𠊎官一品啊，官一品，討个餔娘像觀音。 若个第三願，你所娶个妻子，面貌會生來摎𠊎一模一樣無？ 哈，菩薩，你若毋肯答應，𠊎就無愛轉世。求啊，來求啊錢，就答應啊你呀。賣菜你，本初就是𠊎要分你前來第三願望，分你出世留子。但是呢，你所娶个妻子，就係佢陳金姑，面貌生來，摎𠊎一模一樣。 真經个？ 係。 好。 本初早就有算出，這个劉海鬼魚白蛇會危害蒼生，不如𠊎咬指點穴，伏誅下部，出世陳金姑。一來，收服到劉海鬼白蛇；二來，分你去轉世个劉記為妻，也是兩全其美啊。 多謝佛祖若个成全。 阿彌陀佛。禍福長途，化為真，化為真啊！ 忍得地穴變人形，變人形。 洛陽江中興風浪啊！ 轉世凡人。卜永清。 想起當年張賢能，武當山得道，經過這个烏龍江啊，破腹留長肚啊！將𠊎送佢个長肚啊，當在烏龍江，順水而流。到此洛陽江啊，你我兩人，就將日月个精華，變成了龜蛇兩仙。修煉成人，在此興風作亂啊，轉身呢，跌落江中个凡人，洋洋得意个高人啊！ 師兄啊！話雖然恁樣講係無毋著，啊毋過你敢知，可恨該隻菜單，佢也敢當天照旨，奉旨要造這个洛陽橋，一旦這个橋若係做好，凡人過關，安然自在，𠊎兩人就無生日有好食了。 此事當真？ 當真。 好漢啊！好了！師妹，大膽你个啊，蔡端，也敢與𠊎等作對，打壞个買賣啊！這個讓他甘休逍遙个自在，直到如今，你𠊎等兩人啊，點起你个法術，將該橋柱全个打斷啊！佢都無法度再做洛陽橋了啊。 哎，讚讚讚！師兄，真是好辦法，不如兩人一齊施法。 準備來！ 準備來！橋柱分人打斷了啊！令人好笑啊！啊哈！ 啊哈！ 哇！吼吼哈哈哈！哈哈哈哈！ 相公，你建造洛陽橋已經愛完工了，你為人子盡孝，百姓造福，真是人人稱頌啊！ 也是娘子你个功勞啊！這是何故咧？ 大人，大人！ 為何緊張？ 無緣事故，洛陽橋墩分大水沖斷忒。 橋墩被水沖斷。